ไปหายามหลุมครับ ยามหลุมยามกระดาน เอ้า ยังมีงูอยู่ สวัสดีครับ สวัสดีตอนสีเช้าๆ ครับพี่น้องมื้อนี้ มื้อนี้ครับพี่น้อง บรรยากาศดีๆ ครับ แม่น้องไผ่มาฮอดมาถึงแต่มื้อคืนเด้อมื้อนี้ครับ พาเจิมครับพี่น้องมื้อนี้ ไปหายามหลุมครับ ยามหลุมยามผาดาง หาพอได้ป่นได้แจ่วได้อ่อมจักเล็กจักน้อยครับพี่น้องมื้อนี้ บึ้ย สวัสดีจ้า แม่น้องไอจ้า สวัสดีจ้า แม่น้องไผ่จ้า กลับมาแล้วเด้อพี่น้อง ยกมือขึ้นได้ไหม กิ้วกิ้ว กิ้ว เว้ย ไป ไปไป หลังจากไปเล่นน้ำดูๆ ครับพี่น้องมื้อนี้ เอ้า ยังนมเย็น เย็นน้ำ หลังจากไปเล่นน้ำโขงมาจ้า ก็สิมาหากินปลาทางนาเฮาสิล่ะพี่น้อง ไป หาได้ป่น บ้านดงน้อยจ้า หาได้ป่นได้แจ่วได้อ่อม ถ้าพูดมันได้กินแต่ปลาใหญ่เพิ่นว่า กินแต่ปลาใหญ่ ปลาใหญ่เปิดแล้ว หาลูกกันเลยครับพี่น้อง ไปเบิ่งปลาแพหม่องนี้ครับ หามันตกมันลงครับพี่น้อง เห็นน้ำสีซึม ลงบ่อยๆ เดี๋ยวมันลง ฮะ ส่องหน้าส่องหลังครับพี่น้องมื้อนี้ แต่โอ้ คือเป็นตะหลาย เอา ลงไปเบิ่ง ลงไปเบิ่ง เอา ไปไหน ปลา ปลา มีบ่ มีบ่ พี่น้อง บ่ทันเห็นเลยพี่น้อง แต่ว่า อ้าว บ่ทันเห็นก็สิปาดนำเพิ่นน่ะโลด ไป ลงไป มุดลงไป ไปลุ้นกันครับพี่น้องมื้อนี้ นี่บ่ โอ้โห จัดไปครับพี่น้อง เอามื้อนี้ เอา เอา ไปใส่ก้นผาดาง เอา เราเบิ่ง ปีนไปว่าทางพี้ก็มี ป๊าด พี่น้องเอ้ย น้ำไหลก็ซึมๆ อยู่ เอ้ย มันลงมันจะตรงน้ำ เอา ตอมมา เอา ตอมมา นี่ป่องมัน ใส่ป่อง เอายกขึ้น นี่พี่น้อง ไปรัว โอ้ เกือบเคิ่งคุ เกือบเคิ่งถังพี่น้อง รถอะไรจิตมันมีแต่ปลาใหญ่ พี่น้อง ปลาค่อพวกงามๆ นี่ล่ะพี่น้อง เรื่องนี้ ดูด่า ดูด่าอยู่พี่น้อง อ่ะ ไปเบิ่งหมูหมูก่อน ปาด ของมันมันพี่น้อง เดี๋ยวมัดไว้ก่อน นะ เนี่ย พากันเงินที่นี่ ได้จริงลูกมันนะ ดูกันแล้วพี่น้องเอ้ย เอามาคอยบ่ ได้สามตัว หอย หาขึ้นมา เราได้สามตัว จักป่นนี่ล่ะพี่น้อง ใส่ มีหยังบ่ นี่ล่ะ โอ้ย เอ้ย มันน่ะเปียง เอ้ย ปลาค่อพร้อมงามพี่น้อง งามคัก งามคัก พยายามใส่อีกบ่นี่ พูดแล้วโอ่งหม่องเก่า ถ้าคอกงัว หามาได้ตึงมันจักเล็กจักน้อยครับพี่น้อง มา ผมไปว่าครับพี่น้อง นาเกี่ยวเขาครับ เดี๋ยว 12 สีย่างเขามาแล้วเด้อพี่น้อง โอ้ย เขาดอเพิ่นสะมางาม เขาแม่น้องไผ่เหลืองแน่แล้วเด้ โอ้ย เกี่ยวแล้วเสียงคันว่าจั่งซั้น เกี่ยวบ่ทันได้ โอเค โชคเจริญเพิ่นบ่รับ เอ้า เป็นน้ำนมอยู่หั่นบ่ แม่น เอ้า จัดไป อุ้ย เขาเพิ่นสะมางามครับพี่น้องเนี่ย เป็นก้อนอยู่ มาเบิ่งหลุมหมานแน่ มันสิหยับลงอีกพุ้น หลุมหมานสิ หลุมหมานสิมีบ่บุญ เบิ่งกันนะ หยับเบิ่ง เปิด โอ้ มีบ่ โอ้ ตาย มีอยู่ ใส่ละแม่ตักเฮา นี่พี่น้อง พี่น้องถืออยู่ เดี๋ยวไปนอนตักแป๊บหนึ่งพี่น้องเอ้ย ถือไปถึง เดี๋ยว เดี๋ยว ปลาดุกก็มี เอ้า เดี๋ยวมาโคเล่พร้อมพี่น้องเอ้ย นี่เบิ่ง ปลาดุก ปลาดุก ปลาดุกสิ เอามือจุ่มบ่ได้เด้อ ปลาดุก เดี๋ยวไปเอา เอาแม่ตักก่อน เอ้า คือสิว่าซั่น ปลาไหล ปลาไหลน้อยซื่อมั้ง มันก็น้อยซื่อๆ อยู่นะ เออ มันบ่เป็นหยังดอก เอ้า เอา เนี่ย งู ใส่ มันบ่แม่นปลาไหล ใส่ดูนี่ ให้ตัว ใส่ ให้ตัวใหญ่กว่าโจกอ่ะ ใส่งูตัวนี้ เอ้ย นั่นแหละ งู ใส่ เดี๋ยวเด้อพี่น้อง งูคัก ๆ ใส่งูคักๆ นั่นน่ะ มันบ่แม่นปลาไหลแล้ว เอ้ย นั่น นั่น เนี่ย ปลาปุ๋ย งูปลา เอ้ย เอา ยังแล้ว เอา คือสิว่าซั่น เฮ้ย แม่นข่อยเอามือลงจกพี่น้อง เอา มาเสียวออกให้งูปลานี่ ให้ป้าปุ้ยจก เอา ห่วย เอา ให้ป้าปุ้ยจก เอามา ไปจกออกให้ เอา จกตัว ผู้ใดสิจกด้วยหั่น เลย อย่าบอกเบิด ห่วย ป้าปุ้ย ใช่ละ เออ งูหยังอะ เดี๋ยวข่อยเอาลงก้นโอ่งซื่อๆ พัดเอาขึ้น งูหยังบ่พี่น้อง งูปลาบ่ งูหยัง เอา พี่น้องเบิ่งนำกันหั่น เห็นบ่ ปลาไหล ปลาไหลเตี้ย บ่ งูปลา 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 กับพี่น้องใกล้ๆ เลยเตี้ยนั่น แม่น ปิดกัน พี่น้อง พี่น้องมากันนั่งขอสลอยเสลียอยู่ ก็สิได้ปลาปุ๋ยคือเก่าแหล้ว ห้อยย่านมันมีสองตัว ตัวหนึ่ง เอ้ย บ่าวปุ๋ยก็มีน้ำเนาะ ออกไปแล้ว เออ ของบ่าวปุ๋ยเขาล่ะพี่น้อง เอา พี่น้อง ได้ดอก ตกแต่เหิงผู้ตาย แต่ของแม่น้องไอ้ก็งัดไหแหม งัดไหเลยเด้ บ่เอาอัน ได้ตักเอาเด้ ตกแต่เหิงผู้ โอ้ย เอามื้อวานเฮามายามอยู่วันติบ่าวปุ๋ย มื้อก่อนติ มื้อก่อน โอ้ มันตกหลายมื้อ แม่น ตายถึงบ่ตาย ถึงยัง ถึงบ่ มันมีน้ำเนาะ เหลียวบ่เห็นเนาะ ผู้ใดสิตาย ของแม่น้องไอ้เนี่ยงัดไหเลยพี่น้อง เป็นปลาบึ้มๆ บ่ไหวดอกย่าน อันนี้องค์ใหญ่ ใครอยู่ปากองค์ใหญ่ เอียนน้อยก็มี เออ คือปลากัด นี่ซั่นแล้ว เอาให้บ่าวปุ๋ยอันตักออกกันเลยจ้ะ หมดแล้วพี่น้อง ได้หลายปานใดแล้วบัดนี้เฮา โอ้ย มาเบิ่งอยู่บ่าวปุ๋ย ยามไหใหญ่นี่เนาะ มานี่เด้อ มานี่ตัวเนาะ โอ้ย ปลาขอปลางามๆ นี่ล่ะพี่น้อง นี่ ปลาดาจะเข้าห้องน้ำมันลง ปลาดางก็มีอีกติ แม่นปลาดาง ปลาคัน นี่ละ ไปฮอดแล้ว นี่สำบ่ น้ำบ่ไหลติ น้ำบ่ไหล นี่หยังบ่ ว้าย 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 เอ้า ยังมีงูอยู่ โอ้ย เอ้ย เขาว่าบ่มีหยังคือมิดซีรีแต่พี่น้อง โอ้ย เอาพี่น้องตกใจพี่น้องเอ้ย ตกใจ เดี๋ยวนี้เข้ามาอยู่ในพี่ งูพี่น้อง โอ้ย เอาซ้ำนี่ละคัน เอาเนี่ย เทียบปลาบืนน่ะ ปลาบืนติ แล้วมันออกจาก จัก ออกจากคู กูจะตื่นแล้ว แต่บ่ถิ่มคูหั่นนี่ โอ้ย ฮะ เต้นออกจากคูเฮาติ จัก ซ้ำนี่ก็กินบ่หมดดอกพี่น้อง ต้องตกใจพี่น้อง โอ้ย งูดังแหบ่ แม่น งูดังแห งูดังแห ขึ้นหัวข่อยวีหมดว่าหั่น ตัวบักใหญ่หนึ่ง ตะกี้ดังหยังเถาะ ตะสิดังหยังดอก เอาฝากพี่ฝากน้องซะ บ่เอาดอก ขอบคุณพี่น้องเด้อจ้า ว่าหั่นก็ขอโทษหลายๆ แม่น้องไผตกใจ เอา บ่ตกใจแต่เจ้า ข่อยก็ตื่น เอา แล้วไปคือ แล้ว แล้ว เอา มาแล้วไว้เถอะ อ่ะ ครับ คลิปนี้ครับพี่น้อง วันนี้มายามปูยาปลาครับ กับพ่อได้อยู่ได้กินอยู่เด้อพี่น้องนะ เสียงดังฟังชัดครับ ว่าหั่นว่ากันตื่นงูเด้อพี่น้อง คือว่าโศกว่าหมานอยู่ดอกพี่น้องเอ้ย พ่อได้อยู่ได้กินครับ น้ำมืด พี่น้องเอ้ย เห็นบ่เนาะพี่น้อง ฮะ ลาคลิปนี้ครับพี่น้อง โชคดีความสุข อย่าเจ็บอย่าไข้อย่าจนครับ ร่ำรวยสู่ผู้สู่คนครับ มาคลิปหน้าพบกันใหม่ครับ สวัสดีครับ เอ้า ลืมสรุปให้พี่น้องเบิ่งครับนี่ เทก่อนจ้ะ เทเบิ่ง เทเบิ่งพี่น้องเอ้ย ว้าว ว้าว โดดพี่น้องเอ้ย นี่พี่น้อง ฟองงามๆ นี่ล่ะ ย่าง อ๋อ พี่น้องเอ้ย ส่วน ปูนจ้ะ ฟองงาม ปลาคอตัวพอดี ปลาคอ คอ เนี่ย นี่ เทให้พี่น้องเบิ่งครับ บ่หันบ่ได้สรุปให้พี่น้องเบิ่งจักเล็กจักน้อยครับ หมานอยู่เด้อจ้ะ